އަނެއްބަޔަކު އަޅުކަން ކުރަނީ ފައިސާއަށް. މީ އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް ނޫން. تعس عبد الدينار، تعس عبد الدرهم. ދީނާރުގެ އަޅާ ހަލާކުވެއްޖެ، ދިރުހަމުގެ އަޅާ ހަލާކުވެއްޖެ. އެހެން އަޅުގަނޑަށް މިއަދު މިވަނީ، އަޅުގަނޑުމެންގެ ބައެއް ބޭފުޅުން ވިސްނުން މިހިރީ، އަޅުގަނޑުމެންގެ ޓޫރިޒަމް އެއީ އިލާހެއްގެ ދަރަޖާގެ އެއަށް އަޅުވެތި، މާނަ ފައިސާ ދޮއްތޯ އެއީ. ފައިސާ އެއީ އެއަށް އަޅުވެތިވާ ދަރަޖާގެ މިތިބީ. އެ ގެއްލިއްޖާމަ ދެން ހަމަ އަޅުގަނޑުމެންގެ ހުރިހާ އެއްޗެއް ގެއްލުނީ. އެހެންމަ އެއީ ހަމަ އެންމެ އެއްޗެއް އެނބުރިގެން ދިޔަ މުޅި އެތި އެއްކޮށް އަތަށް ގޮވާނެ. އެއީ އެހެން މިހާރު އެއީ އެހެޔޮ ކޮންމެ އެއްޗެއް ދިޔަސް، އަތުން ބޭވެގެން ދީން ދިޔަސް، ސަގާފަތް ދިޔަސް، އަޅުގަނޑުމެންގެ އާދަކާދަ ދިޔަސް، އަޅުގަނޑުމެން ކޮންމެ އެއްޗެއް ދިޔަސް، އެ ފައިސާ ރައްކާތެރިވާން ޖެހޭނެ ހަމަ. އެހެންމަ އޭނަ އަޅުކަން ކުރަނީ ކޯއްޗަކަށްތޯ، އަޅުވެތިވަނީ ކޯއްޗަކަށްތޯ؟ ފައިސާ. ފައިސާ. تعس عبد الدينار، تعس عبد الدرهم. ދީނާރާއި ދިރުހަމުގެ އަޅާ ހަލާކުވެއްޖެ. އެހެންމަ އޭނަ އެ ތަބާ ވަނީ ދީނާރާ ދިރުހަމް. އެހެންމަ ދީނާރާ ދިރުހަމުގެ މަސްލަހަތު ނެތް ދިމާޔަކަށް ނުވެސް ވިސްނާނެ. އެ ދިމާޔަކަށް ނުވެސް ދާނެ. އެ މަސްލަހަތު ވެއްޖާމަ އޭނަގެ އަބުރާ އިއްޒަތް ވިއްކާލިޔަސް، ކޮންމެ އެއްޗެއް ވިއްކާލިޔަސް އޭނަ ދިމައަށް ދާނެ. ބައްލަވާ، އަޅުގަނޑުމެންގެ ދީނުގެ މައްޗަށް ކޮން ޣީރަތްތެރިކަމެއް، ކޮން ރައްކާތެރިކަމެއްތޯ އޮންނާނީ، ކޮން ގައުމަށް ކޮން ރައްކާތެރިކަމެއްތޯ އަޅުގަނޑުމެން އޮންނާނީ، އަޅުގަނޑުމެން ގަބޫލުކުރާ ޢަޤީދާއަށް ޣީރަތްތެރިކަމެއް ނެތް މީހަކު، އަޅުގަނޑުމެން އަނބިދަރިންނާ، އަޅުގަނޑުމެން އަޚުންނާ، އުޚްތުންނަށް ޣީރަތްތެރިކަމެއް ނެތް ބަޔަކު ކޮން ގައުމަށް ކޮން ޣީރަތްތެރިކަމެއްތޯ އޮންނާނީ؟ ފުރަތަމަ ކަމަކީ ތިމާ ރައްކާތެރި ކުރަން ޖެހޭ އަސާސްތައް، ތިމަންގެ ފުރާނަ ހުރިހާ ހިނދަކު ދޫނުކޮށް ހިފަހައްޓަން ޖެހޭ މުޤައްދަސާތްތައް އެ ހިފަހައްޓަން އެބަ ޖެހޭ. އެހެން ނޫންތޯ؟ އެހެން ނޫނޭ ކީއްކުރާ ގައުމެއްގެ ވާހަކަ ދައްކާ؟ ގައުމު މިތާ އޮންނަ މި ނުގެންދޭނެ އެއްވެސް ބަޔަކަށް. ދެން ގޮސް ބޭ. ދާހިކަނު ގައުމު ގެންދާ. ގައުމު އޮންނާނެ މިތާނގަ. މިތާ މީހުން އުޅޭ ދިވެހިރާއްޖެ މިތާ އޮންނާނެ ކޮން ބަޔަކު މިތާ އުޅުނަސް. އެކަމް ދިވެހިރާއްޖެ ދިވެހިރާއްޖެ ގޮތުގަ އޮންނާނީ އިސްލާމީ ޤައުމެއް ގޮތުގަ ދިވެހިން ދީނުގެ ތެރެއިން ގަބޫލު ކުރާ ހަމަތަކާ އުސޫލުތަކަށް ހިފެހެއްޓިގެން މިނިވަން ގައުމެއް ގޮތުގަ އޮތީމަ ދިވެހިރާއްޖެ އެއްކޮށް ވާނީ. އެހެން ނޫންތޯ؟ އެހެންނަމަ މަލިކުވެސް ކިމެ ދިވެހިރާއްޖެއަކަށް ނޫންތޯ؟ އެވެސް ދިވެހި ވާހަކަ ދައްކާ ބައެއްވީ. އެކަމުގައި ދިވެހިރާއްޖެ ނޫން މިއަދު.